계속하겠습니다. 그래서 이 마지막 때를 보기 위해서는 다니엘 2장을 보면 꼭 이해를 해야 됩니다. 다니엘이 금신상을 주께서 보여주셨죠. 다니엘 7장과 다니엘 2장은 같이 이렇게 연결해야 되고요. 다니엘 7장은 계시록 13장에 이 마지막 적그리스도와 연결이 되는 겁니다. 이 세상 역사는 여기에 다 나와 있는 것입니다. 그러니까 우리가 아무리 세상의 지식이 많아도 먼지 같고 다 소용없는 겁니다. 하나님의 말씀, 하나님께서 가르쳐 주지 않으면 어떤 것도 알 수가 없는 거죠. 특별히 이 머리는 느부갓네살을 상징하면서 바벨론 제국이었죠. 그 다음에 가슴은, 이것은 바로 메데 페르시아 제국으로서 다리우스 왕을 통한 페르시아 제국이었습니다. 그게 은. 그 다음에 넓적 다리는 바로 뭐냐면 이제 그리스 알렉산더 제국을 얘기합니다. 그 다음에 여기 다리, 여기는 그러니까 뭐냐면 철로 만든 다리는 바로 로마 제국을 얘기합니다. 로마 제국이 이렇게 동로마, 서로마로 이렇게 갈라졌지 않습니까? 476년에, 그 다음에 1400년대 이렇게 동로마, 서로마가 476, 동로마는 그 15세기, 16세기까지 이렇게 갔잖아요. 그러니까 이게 바로 그런 두 갈림을 얘기하는 겁니다. 그 다음에 마지막 시대는 바로 열 발가락 시대인데요. 철과 지능이 섞였다는 겁니다. 그러니까 여기가 지금 이 시대에 와 있거든요. 그러니까 다시 말해서 이 로마와 로마 제국이 마지막 시대는 이렇게 다 섞여가지고 결국은 지금 두루뭉실하겠지만 여기에는 더 섞이지 않으면서 철과 지능이 안 섞이는 것처럼 이 시대가 지금 여기에 와 있는 겁니다. 그러니까 호련히 이때의 뜨인 돌이 여기를 침으로써 주님이 재림하셔서 세상 역사를 끝내겠다는 겁니다. 근데 이 다니엘 2장의 느부갓네살의 꾼 꿈을 다니엘 통해서 하나님이 해석을 주시는 것은 또한 다니엘 7장에 이렇게 네 짐승을 통해서 주님이 말씀해 주고 있죠. 첫째 짐승은 사자 같고 날개가 곰이 있고, 곰이 새 이렇게 갈빗대를 물고 있고요. 그 다음에 표범 같은 것들이 이렇게 또 날개가 나와 있고, 마지막 짐승은 이렇게 정말 너무너무 무섭고 전혀 다르고 말이죠. 10뿔이 있고, 그래서 작은 뿔이 있고, 또 새 뿔이 뽑혔고, 이런 말을 합니다. 이게 바로 이제 마지막 계시록 13장에 나오는 적그리스도가 세상을 10개의 나라로 분할해가지고 지배하면서 휴거가 발생한 후에 이 땅을 완전하게 666의 표를 통해서 세상 모든 사람들을 지옥 보내기 위한 그 사탄 마귀의 그 괴계가 다 여기에 걸리는 겁니다. 그 때문에 우리가 아무리 이 세상 역사를 공부해도 이 하나님의 말씀과 요한계시록과 다니엘을 알지 못하면 절대 진실을 알 수가 없는 겁니다. 우리는 우리들 자신뿐만 아니라 우리가 함께 있는 우리 모든 귀한 영혼들, 그리고 우리 자녀들, 친척, 고륙까지도 다 이런 말씀을 통해서 빨리 깨워서 오직 예수님을 향하여 모든 걸 다 내려놓고 모든 걸 다 버리고 모든 걸 다 예수님을 위해서 희생하고 정말로 가난한 자 빈자로 예수님만 따르는, 그래서 주님의 부름받는 우리들이 되어야 될 것입니다. 특별히 여기 이걸 보면서 잠깐 우리는 이제 일곱 절기에 대해서 잠깐 언급하고 한번 지나가 보겠습니다. 이스라엘이 일곱 절기를 하는 게 주셨는데요. 6월절, 무교절, 초실절, 그 다음에 오순절, 나팔절, 그 다음에 속죄절, 그 다음에 장막절입니다. 이런 욤 기뻐라는 것은 특별히 속죄절로 굉장히 중요한 것은 다 중요합니다만은, 그래서 이렇게 날짜적으로 그들이 정확하게 유대력으로 지키지만, 자, 이런 것들은 결국 영적인 의미가 뭐냐를 우리가 정확히 알면 됩니다. 영적인 의미, 다시 말해서 하나님께서 왜 이러한 것들을 절기를 주셨냐 이겁니다. 무슨 의미로? 이스라엘 통해서 하나님은 모든 걸 사인으로 우리에게 보여주시는 거거든요. 다시 말해서 이 6월절이라는 것은 바로 하나님 자신, 예수 그리스도와 모든 것이 연관이 되어 있는 겁니다. 이 세상의 역사는 여기에 다 담겨져 있습니다. 다시 말해서 아까 그 다니엘의 금신상뿐만 아니라 또 주님께서는 이렇게 구속사를 통해서 일곱 절기를 통해서 이 세상을 그대로 하나님께서 카이로스 시간을 통해서 이루어가고 있는 것인데요. 때가 참에 그렇게 해서 갈라디아 4장 4절에 우리 예수님께서 이 땅에 오셨잖아요. 그죠? 그 사건을 그걸 하나님의 때가 찼을 때 이 땅에 주님이 오시는 겁니다. 그래서 그 6월절 양으로 친히 오셔서 영원 아니고 6월절을 완벽하게 완성을 해버리시는 겁니다. 그동안 짐승의 피가 여러 번 희생됐지만, 그래서 다시 말해서 6월절은 예수님의 십자가 피로서 완성이 된 것이고요. 그 다음에 무교절이라는 것은 예수께서 땅에 묻히심으로 또 완성이 됐습니다. 이 땅에 묻히심으로 옥에 있는 영들에게 전파하러 가셨습니다. 이때는 노아 홍수 때 죽은 사람들 옥에 있습니다. 이 옥이라는 것은 우리가 일반 기독교 신학과 신앙에서 우리 목회자들이 가르치지 않는 부분인데요. 이 부분이 말이죠. 옥에 있는 영들에게 전파했다고 해서 여호와의 증인들은 안식구인은 해석을 못합니다. 왜? 그들은 사람이 죽은 다음에는 뭐 잠자는 상태지, 죽어서 어디 뭐 고통을 당하거나 음부로 들어가거나 말이죠. 어디 불못이 없다고 하니까요. 그러나 분명히 주께서는 무교절에 묻히신 다음에 우리가 사도신경에도 뭐
음부의 가사 또 지옥의 가사 이런 말이 있는데요. 사실은 그게 맞습니다. 우리 예수님이 지옥에 심판받으러 간 게 아니라 그 옥에 있는 영들이가 전파했다는 게 분명히 베드로전서에 나오지 않습니까? 그 옥에 있는 것은 무엇이냐 할 때 우리는 성경은 말을 하고 있지 않지만 하나님께서는 여러 가지 방법을 통해서 우리에게 알려주시기를 그것은 연단장이라고 말씀해 주고 있는 겁니다. 왜? 그들 중에 하나 회개하는 사람이 있다면 주께서 낙원의 가장 낮은 차원이라도 구원을 시키겠다는 겁니다. 언제? 백보제 심판 때죠. 천년왕국 때는 나오지 못합니다. 왜? 그들은 첫째 부활에 참여할 수 없기 때문이죠. 마찬가지입니다. 지금 이렇게 예수님을 거부하고 휴거를 거부하고 휴거 준비, 주님을 맞을 준비 아니한 라오디게아 교회는 모두는 사실은 죽어서 음부지옥에 갈 수도 있지만 이 옥에 있는 영들과 같이 합류해가지고 천년을 35,000개 연단장을 통해서 고난을 받는다는 그런 하나님의 메시지가 있습니다. 아주 심각하게 이 시대를 살아가는 목회자들이나 직분자들, 왕후장상들, 있는사들, 부자들 반드시 이걸 기억해야 됩니다. 우리는 부자들을 무슨 때려 부셔서 프로레타리아 혁명을 통해서 공산주의를 만들자 그런 개념이 아닙니다. 그러나 진실로 예수님을 따르는 사람들은 가난하고 있는 것은 없는 사람에게 나눠주고 주님을 따고 사도 바울처럼 가지 않으면 절대 우리 주님이 동행하지 않습니다. 아주 굉장히 심각한 겁니다. 그래서 그들을 위해서 이렇게 옥에 있는 영들이 있다는 걸 기억하면서 많은 99.9%의 많은 사람들이 자기가 천당에서 깨어날 줄 알았더니 죽어보니까 여기 가는 겁니다. 얼마나 심각한지 모릅니다. 그렇기 때문에 지금 살아서 우리가 주님을 변화로 만나는 그런 신부들이 되는 것이 최고의 복이고 우리가 기도를 통해서 우리가 맡겨준 양들과 친척과 고륙들을 다 함께 주님 어린 양의 혼인잔치에 우리가 함께 들어가는 것 같이 복이 어디 있겠습니까, 여러분? 그 다음에 초실절은 예수 그리스도가 먼저 부활하십니다. 모든 만물 중에 가장 먼저 부활하신 분은 하나님 자신이신 예수님이십니다. 그 다음에 이제 오순절날 주님께서는 성령님으로 오셔서 교회에 내주하시고 이때부터 사람의 영혼 안에 주께서 성령으로 내주하기 시작한 겁니다. 예수님의 십자가의 그 완성이 없었으면 절대 인간인 영혼 안에 내재가 할 수가 없어요. 인간인 영혼 안에 직접 주님이 거주하기 시작한 것이 바로 예수님 십자가의 보혈의 능력이 있기 때문에 그렇습니다. 그래서 그가 나를 사랑하면 우리가 저와 함께해서 저와 거처를 함께한다 요한복음에 말씀하시지 않습니까? 이 놀라운 말씀입니다. 요한복음 16장 등 성령님에 대해서 보혜사 성령님에 대해서 주님께서 내가 그를 보내리리 그런 말씀했잖아요. 그 다음에 나팔절이라는 것은 우리가 이것은 주님께서 이 땅에 첫 열매인 교회를 데리러 오시는 사건을 얘기합니다. 소위 이것을 우리는 랩처라고 하고 우리가 한국말은 휴거라고 또는 다른 말은 공중 들림, 공중 영접 이렇게 많이 합니다. 근데 이 부분이 많은 이제 사단마귀도 오염이 되어 있고 사람들도 많이 이것을 거부하고 있고 다른 사람이 여기서 많이 갈라지게 됩니다. 여러분 어느 편에 쓰시겠습니까? 고집을 부리면 지는 겁니다. 그 다음에 욤키퍼라는 것은 이제 이것은 뭐냐면 그 속죄일인데요. 이 트래블레이션, 이 대환란을 통해서 이스라엘 백성들이 이제 야곱의 환란을 통해서 저들이 2000년 전에 죽였던 예수 그리스도가 하나님이라는 걸 민족적인 구원이 이제 나타나고요. 그 다음에 이 주님의 신부들로서 떨어진 땅에 남은 이방인들이 이때 심판을 받습니다. 온 세계 그리고 유대인들은 이 환란 7년 다환을 통해서 구원을 받게 되는 겁니다. 그 다음에 마지막 그로 이래서 이제 장막절을 통해서 이제 천년왕국이 주님께서 계시록 19장에 내려오셔서 이 땅에 천년왕국을 세우시고 우리와 함께 그 전에 신부들은 하늘에서 주님을 만나게 되는 그것이 바로 이제 장막절이고요. 이 천년왕국에 같이 내려와서 천년왕국을 세우게 될 것입니다. 이래서 이스라엘의 이 7개의 절기는 모두가 예수 그리스도 안에서 다 성취되고 워킹되고 있다는 것을 우리는 분명히 알 수 있습니다. 여러분은 지금 어디에 있고 무엇을 알고 어떤 준비를 하고 있습니까? 등을 가지되 기름을 준비하지 아니한 미련한 처녀가 되면 우리는 절대 주님을 만날 수가 없습니다. 주님께서 오시는 이게 세 가지 부분을 보면은 예수님께서는 이렇게 가을절, 이것은 봄절기라고 합니다. 6월절 초실절, 그 다음에 여기 6월절 무교절 초실절은요. 그 다음에 나팔절, 속죄절, 이 장막절 이것은 이제 가을절기라고 하고요. 그 다음에 이 오순절은 봄과 그 겨울절기라고 하는데요. 이때에 주님께서는 교회를 지금 이루고 있는 겁니다. 이방인들을. 그래서 이방인들 시대가 끝나면 이제 다시 유대인들에게 돌아가서 이때부터 7년 대화 환란을 통해서 주님께서 유대인들을 구원합니다. 이방인을 심판하고요. 그래서 주님께서는 이렇게 처음에는 이렇게 인자로서 오셔서 사역을 하시고 죽어주셨죠. 그 다음에 교회를 통해서는 주님께서 이렇게 하나님의 아들로서 이제 역사하시고 계시고요. 마지막에는 역시 이렇게 주님 다윗의 아들이라 이런 뜻은 뭐냐면 역시 이스라엘 백성들에게 천년왕국을 통해서 왕국을 분명히 약속하신 대로 이 땅에 이루어 주시겠다는 겁니다. 이제 그 사이에 이제 그 사이에 이제 교회 시대가 있고요.
그다음에 이제 환란 시대가 있고 이런 것들이 이제 여기에 이제 워킹하게 되는 겁니다. 바로 그런 것을 깨달아야 됩니다. 성령께서 우리들에게 오셔서 그런 것을 가르치고 있는 거죠. 진리 가운데. 그래서 다시 한번 이제 그 다니엘서로 돌아가면 이 다니엘서의 이 시제에 우리는 여기에 와 있다는 겁니다. 그리고 이 짐승이 지금 교회만 떠나면 이 땅에 등장해서 온 세상 사람들을 환란 세력으로 이제 들어가게 할 존재가 바로 이 존재고, 이 존재를 신으로 섬기지 아니한 사람은 다 죽게 되는 시대가 바로 눈앞에 왔습니다. 모든 컴퓨터 시스템, 666 시스템, 뉴월드 오더, 그 다음에 무슨 일루미네이트, 프리메이슨이 모든 것들이 악한 세력들이 다 여기에 총 집결해서 이 대장인 적그리스도가 이제 올라오게 되는 겁니다. 교회가 떠난다면. 그래서 특별히 다니엘에게 마지막에 70번째 마지막 한 이래가 문제인데요. 자, 이 모든 것들은 이제 세상 역사가 이렇게 바벨론 제국으로 이스라엘 백성들 605년 또한 기원전 606년에 포로가 돼서 이스라엘 백성들이 하나님의 그 징계를 받지 시작하지 않았습니까? 그래서 어쨌든 이 바벨론이 이 땅에 등장하는 건물인데부터 시작해서 세상을 이렇게 점점 썩어가고 있습니다. 결코 세상이 좋아지는 게 아닙니다. 옛날보다 지금 세상이 결코 좋은 세상이 아닌데 사람들은 지금 속고 있는 겁니다. 이 세상이 더 좋아졌다, 과학시대다, 컴퓨터가 된다, 스마트폰이 된다, 인터넷이 된다, 노세서 된다. 이게 다 완전히 사탄에게 속고 있는 거거든. 다 완전히 여기 지금 이 세상이 끝난 끝에 와 있다는 것이죠. 그래서 하나님이 약속한 이 다니엘 9장 25절의 70일에는 이미 주님께서 오심으로 이 땅이 십자가 지심으로 69일에가 다 끝났고 이제 마지막에 7년만 남았다는 겁니다. 이 7년만 남았다는 거죠. 자, 그래서 이것을 우리는 대비해야 되고 교회는 이 직전에 떠난다는 것이 진정한 성경이 가르쳐 주시는 핵심인 것입니다. 그래서 다시 한번 그 이스라엘은 절대 하나님을 포기하지 않습니다. 대체신앙은 이스라엘을 잃어버렸고 배제하는데 절대 이스라엘은 하나님이 배제하지 않습니다. 그래서 69일에가 이제 끝났죠. 이렇게. 그러면 마지막에 이제 70번째 일인 한 일의 7년이 이렇게 이 땅에서 돌아가게 되고 교회는 바로 이때 떠나게 되는 겁니다. 그래서 자꾸 말세라고 하는 겁니다. 그래서 다니엘서와 모든 요한계시록은 다 이렇게 짝이 있고 이제 연결이 되는 겁니다. 요 끝이 여기는 와 있는 겁니다. 그래서 요번은 조금 해석을 좀 달리하고 있는데 이것은 제가 좀 이따 언급하겠습니다만 어쨌든 이 7년 대환란은 그래서 반드시 69일에가 끝난 70번째 일회가 여기에서 이제 있게 되는 것입니다. 그죠? 왜? 이미 이것은 다 지났기 때문이죠. 여러 부분에서 제가 이것은 다 영상을 올렸고 여러분도 이제 많이 준비하고 있는 줄 압니다. 그래서 이렇게 주님께서 이제 십자가를 통해서 이렇게 십자가를 지신 다음에 이제 69일회가 끝난대요. 그 2000년 동안 이게 교회 기간이 여기 있는 겁니다. 그래서 다시 교회를 데리고 주님께서 올라가시면 이게 7년 대환란이라는 환란이 이제 시작이 되는 거죠. 그래서 여기서는 이렇게 지금 이스라엘 위주로 해가지고 조금 이 입장을 달리 말하고 있습니다만, 저는 이 입장을 취하지 않습니다. 이 사람은 지금 7년 대환란 중간에 이렇게 휴거가 일어나고 이스라엘이 14만 4천이 인을 받게 돼서 이 마지막을 전도한다. 이렇게 봅니다. 근데 이 차이가 7년 대환란 중간 휴거를 얘기하는데 사실은 이게 옳지 않습니다. 바로 7년 대환란 직전에 이때 주님이 교회를 올려 가시고 이때 14만 4천의 유대인들이 인을 맞아서 이 7년 대환란 동안 생명 내걸고 땅끝자락까지 세천사와 같이 하나님의 마지막 영원한 복음을 이 땅에 증거하게 될 것입니다. 그래서 아마겟돈을 통해서 이제 지상에 이제 심판을 받고 천년왕국이 이렇게 주님께서 오셔서 세우게 된다는 겁니다. 그래서 다시 예수님께서 오시기 전에 14만 4천의 유대인들이 이제 일어나야 될 텐데요. 바로 그것이 바로 이제 69일가 끝난 다음에 요 7년 대환란이 시작한 직전에 요 어간에 교회가 떠난 다음에 이스라엘이 이 땅의 마지막 그 촛대를, 복음의 촛대를 이어받아서 환란의 사역자들로 역사하는 것이지 이방인들이 여기 남아가지고 말이죠. 사역하고 이런 게 아닌다는 겁니다. 자, 그래서, 우리는 이제 마지막 시대에 와 있는데요. 이와 같이 일곱 교회의 시대가 이제 다 끝나고 이제 이 교회가 라우디게아 시대에 우리는 여기 와 있습니다. 그래서 휴거는 바로 언제든지 일어날 수 있는 그 시대가 되기 때문에 우리는 어쨌든 마지막으로 이 어린 양의 신부로서 우리는 아주 지혜롭게 기름 준비해야 되고요. 요한계시록에 21장 어린 양의 신부를 천사가 또한 보여줬고요. 새 예루살렘 성에 거할, 그래서 어린 양이 이제 혼인잔치 할 때 예복을 준비했다고 말씀했죠. 그래서 예수님은 이제 예수님 앞에 우리를 정결한 신부로서 이렇게 성령께서 이렇게 인도하고 계시는 겁니다. 그러니까 절대 예수님의 일은 따르는 것이 없어야 되겠습니다. 끝까지 우리가 기름 등불 준비하면서
주님을 따르는 우리들이 되기를 바랍니다.